우리 형님 큰일 날 뻔했다. 아이가 오랜만에 가족 여행 간다고 스타리아 한 대 빌려갖고 다같이 바닷가로 신나게 출발했지. 근데 말이다, 우리 형님이 차 안에서 코를 겁나게 고는 기라 코를 막 어케 고는지 갑자기 컥컥 숨이 멎는 것처럼 하대. 내 깜짝 놀래갖고 급하게 깨우니까 나 코 안 고는데 이러는 기라. 아 진짜 속 터져불어. 지는요 밤에 형님이랑 같이 못 자겠수다. 그런디 형님이 양압기 챙겨왔다. 아이가 걱정 마라 이러더라고. 그게 뭔고 하니까 수면다원 검사 받고 의사 선생님이 처방해준 양압기약 하더라. 코골이 수면무호흡 잡아주는 거라고. 건강보험도 돼서 한 달에 2만원 정도만 내면 된대. 밤에 잘 때 보니까 차 안에서처럼 코도 안 골고 고롱고롱 참말로 편하게 자더라. 세상 참 좋아졌다. 아이가 우리 형님 이젠 살았다 살았어.